ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ބަހަކީ އިންސާނީ ތަރައްޤީގެ މާ ނާރެސް ކަމުގައި ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ބަސް އޭގެ ފުރިހަމަ ގޮތުގައި ބޭނުންކުރުމުގެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާއި ސަލާމްގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހި ބަހަކީ ދިވެހީންނޭ ކިޔާ ބަޔަކު ދުނިޔޭގައި އުޅެން ފެށީއްސުރެ ވާހަކަ ދައްކާ އުޅޭ ބަސް. ދިވެހި ބަހަކީ ދިވެހިންގެ ފަޚުރު. ދިވެހި ބަހަކީ ދިވެހި ޤައުމިއްޔަތުގެ އެންމެ މުހިއްމު އެއް ބަހާ. އެހެން ކަމުން، ދިވެހި ކޮންމެ ދަރިއަކުވެސް މި ބަސްދެކެ ލޯބިވާނެކަން ހަމަ ޔަގީން. ހަމަ މި ބީދާއިން އަޅުގަނޑުވެސް ދިވެހި ބަސްދެކެ ލޯބިވޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ބަސްދެކެ އަޅުގަނޑު ލޯބިވޭ މި މައުޟޫޢު. ޝައްކެއްވެސް ނެތް. އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީކީ ސަބަބުތަކަކާ ނުލައެއް ނޫން. އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ އަމިއްލަ ވަންތަކަން ދައްކުވައިދޭ ބަހަކަށްވާތީ. ބަސް ދިރާސާ ކުރާ ފަރާތްތަކުން ހާމަކޮށްދޭ ގޮތުގައި، ވާހަކަ ދައްކާނެ އަމިއްލަ ބަހެއް އޮންނަ ގައުމުތައް ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު ވަރަށް މަދު ކަމަށް. އަދި ވާހަކަ ދައްކާނެ އަމިއްލަ ބަހެއް އޮތަކަސް، ލިޔާނެ އަމިއްލަ އަކުރުތަކެއް ނެތް ގައުމުތައްވެސް މަދެއް ނޫން ކަމަށް. އެހެން ކަމުން، އަޅުގަނޑުމެން ދިވެހީންގެ ވާހަކަ ދައްކާނެ އަމިއްލަ ބަހަކާ، ލިޔާނެ އަމިއްލަ އަކުރުތަކެއް އޮތުމަކީވެސް، އަޅުގަނޑުމެން ނިހާޔަތަށް ޝުކުރުވެރިވާންޖެހޭ ކަންތައްތަކެއް. އެހެން ކަމުން، އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ އަމިއްލަ ވަންތަކަން ދައްކުވައިދޭ ބަހަކަށްވާތީ ކަމަށް. އަދި ހަމަ މީގެ އިތުރުން، ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. ވަށައިގެންވާ މާހައުލުން ފެންނަ ތަފާތު އެއްޗިއްސަށް ކިޔާ ރީތި ނަންތަކެއް ދެވިގެންވޭ. މިގޮތުން ބަލާލާއިރު، ރުކުގެ ތަފާތު ބައިތަކަށް ކިޔާ ތަފާތު ނަންތަކާ، ދުއްވާ އުޅަނދުތަކަށް ކިޔާ ރީތި ނަންތަކެއް ދެވިގެންވޭ. އަދި ހަމަ މީގެ އިތުރުން، އައްޑޫ ބަހުރުވަ އަދި ފުވައްމުލައް ބަހުރުވަ ފަދަ ރީތި ބަހުރުވަތަކުގެ ސަބަބުން ވެސް ދިވެހި ބަހަށް އިތުރު މުއްސަނދި ކަމެއް ދެވިގެންވޭ. އެހެން ކަމުން، އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވަނީ، އެއީ އަޅުގަނޑުމެން، އެއީ ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހަކަށްވާތީ ކަމަށް. ބަހުން ބޭނުން ވާހަކައެއް އުނދަގުލަކާ ނުލާ، ޖަޒްބާތުން ފާޅުކުރެވޭކަށް. ހިތުގެ އެންމެ ހިމަ ނާރާ ކުޅެލެވޭ ފަދަ ރީތި ބަސްކޮށާރެއް އެމުނި އެކުލެވިގެން. ގުލްޒާރުގާ ނަޔާމަލޭ، ނޫރާނި މާ ފޮޅޭނެޔޭ، ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރުން އުޅޭނެޔޭ. ކިހާ ފުރިހަމަތޯ؟ މިއޭ އިނގޭތޯ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބު. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، މާމުއްޔާ ހަކުރަށްވުރެ ފޮނި އެއްޗަކީ މަށަށް މި ދިވެހި ބަހޭ. ހާމަވާ މި ހަގީގަތަށް މަގު ދައްކަނީ މި ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.